सेकंड मेथड, मेथड नंबर टू, कैन डायग्राम जोड़ नमा, ओके तीरी जोड़, लेट ए बी बी द प्रपोज्ड चेन लाइन एंड ए बिल्डिंग ऑब्स्टेकल्स द प्रपोज्ड चेन लाइन, ओके ना, ए बी अने मन की प्रपोज्ड चेन लाइन, ओके ना, मन तीसुकुना चेन लाइन, ओके ना, एंड ए बिल्डिंग ऑब्स्टेकल्स द प्रपोज्ड चेन लाइन, आ बिल्डिंग अने मन की प्रपो ऑब्स्टेकल पॉइंट, ओके ना, मन तीसुकुना चेन एबी चेन लाइन मीद उन्ना बिल्डिंग अने मन की ऑब्स्टेकल, ओके ना, सेलेक्ट ए पॉइंट पी, ओके ना, सेलेक्ट ए पॉइंट पी ऑन वन साइड ऑफ द ऑब्स्टेकल एंड ड्रा ए परपेंडिकुलर पीआर, मन एबी पॉइंट्स मेदा सेम इंदा फर्स्ट मेथड नंबर वन एलागैते तीसुकुन्नामो बिल्डिंग की वन साइड पी पॉइंट एंड अनदर साइड क्यू पॉइंट अने तीसुकोनी आ पॉइंट्स ने एं चेसाडु मन की पर्पेंडिकुलर गा सम डिस्टेंस लो मन की पॉइंट अने तीसुकोमंटाडु पर्पेंडिकुलरली अंटे 90 डिग्री तो मन की अनदर पॉइंट तीसुकोमंटाडु पी नुंचि पॉइंट अनेदी मनकि एक्सटेंड चेसुकोनी दान्नि आर गा तीसुकोमंटाडु ओकेना वन साइड अप ड्रा परपेंडिकुलर पीआर सच दट इट इज ईक्वल टू पीए ओके ना मन पीआर डिस्टेंस अयिते एंत वच्चिदो आरपी आरए पॉइंट कूडा मन एआर पॉइंट कूडा डिस्टेंस सेम डिस्टेंस वच्चिदि ओके ना एआर डिस्टेंस मन अदि एला तीसुकुंटाम बिल्डिंग की मिडिल पॉइंट नुंचि सम परपेंडिकुलर डिस्टेंस तो टी पॉइंट अनेदी तीसुकुंटाम ओके ना పర్పెండిక్యులర్ బిల్డింగ్ మిడిల్ నుంచి తీసుకున్న చైన్ లైన్ మీద ఏబీ చైన్ లైన్ మీద బిల్డింగ్ మిడిల్ పాయింట్ నుంచి అంటే అబ్స్ట్రాక్ట్ మిడిల్ పాయింట్ నుంచి మనం సమ్ డిస్టెన్స్ టీ పాయింట్ అనేది తీసుకొని మనం ఏబిటి అనేది ట్రయాంగిల్ ఫార్మేషన్ ఒకటి చేసుకుంటాం ఒకనా చేసుకున్న తర్వాత మనం చైన్ లైన్ మీద ఇంటర్మీడియట్ పాయింట్స్ అనేది తీసుకుంటాం పిక్యూ అనే ఇంటర్మీడియట్ పాయింట్స్ తీసుకొని ఆ పిక్యూ పాయింట్స్ ఏం చేస్తాం పీక్యూ పాయింట్స్ అనేది ఏం చేస్తాం మనకి ఏటీ లైన్ కి అటాచ్ అయ్యేదాకా మనం పర్పెండిక్యులర్ గా తీసుకుంటాం పాయింట్ అనేది ఏటీ పాయింట్ మీద అండ్ బిటీ పాయింట్ మీద పర్పెండిక్యులర్ గా పిఆర్ పాయింట్ అండ్ క్యూఎస్ పాయింట్ అనేది తీసుకుంటాం ఓకేనా చూడండి జాయిన్ ఏఆర్ జాయిన్ ఏఆర్ అండ్ ప్రొడ్యూస్ ఇట్ టు టీ okay t so that the other side of obstacle may be visible from point t erect a perpendicular tb tb to ta annadu perpendicular ga tb point to ta point anedi teeskomannadu and make ts equal to tr manaki ts aithe enta distance mana tr distance kuda same e kada equal to tr Now with S and B as centers, okay na? S and B are centers. Draw two arcs of radius equal to PR, okay na? Equal to PR. मानो कि same PR point है जो अलग इसको ना हो, QS point को same अलग है इसको मानेंगे, okay na? Let these arcs intersect. With each other at point Q. Okay, join SQ and BQ. And QB. Measure the distance RS. Okay, na? Measure the distance RS. Then PQ equals to RS. मानो P RS distance है तो अंतर्वाह चिद्द measure जैसे मानो PQ distance को ना same. Okay, na? ఇది మనకి మెథడ్ నెంబర్ టూ నెక్స్ట్ మెథడ్ నెంబర్ త్రీ డయాగ్రామ్ ఒకసారి చూడండి మెథడ్ నెంబర్ త్రీ డయాగ్రామ్ ఓకే చూడండి సెలెక్ట్ టూ పాయింట్స్ ఏ అండ్ బి ఆన్ ద చైన్ లైన్ on the chain line and construct a equilateral triangles ABC by swinging arcs from A and B okay na chudandi em antunnadu
select two points A and B. A and B chain line point ane teeskomantunnadu. Okay na? A and B points teeskoni on the chain line and construct equilateral triangles. Equilateral triangles ante same both sides are equal ga untayi. Okay na? Equilateral triangle ante both sides are equal by swinging arcs from A and B. Okay na? Join AC, join AC or produce it to E. AC produce it to E. AC point ne teeskona equilateral triangle em antunadu? AC point anedi AC point anedi em antunadu? Manaki E point varaku anedi manaki produce cheskomantunadu. Okay na? On AE point AE choose any point D. ఓకే నా ఏ ఈ పాయింట్ మీద ఎక్కడైనా మనం డి పాయింట్ అనేది తీసుకోమంటున్నాడు. డి పాయింట్ అనేది తీసుకొని సేమ్ అదే డిస్టెన్స్ లో ఈక్వలేటరల్ ట్రయాంగిల్ ఈక్వలేటరల్ గా తీసుకోమంటున్నాడు. ఓకేనా? డి అండ్ కన్స్ట్రక్ట్ ఈక్వలేటరల్ ట్రయాంగిల్ డిఈఎఫ్. ఓకేనా? ఏ టు ఈ పాయింట్ అనేది తీసుకొని ఆ ఈ నుంచి మనకి డి పాయింట్ అనేది ఎక్కడైనా ఆ లైన్ మీద మనకి డి లైన్ అనేది తీసుకోమంటున్నాడు. సారీ అమ్మా చూడండి, ఏ ఈ లైన్ మీద డి లైన్ అనేది డి పాయింట్ అనేది తీసుకొని ఆ డి పాయింట్ నే ఉన్నాడు. డిఈ డిస్టెన్స్ అయితే ఎంత తీసుకున్నామో సేమ్ డిఎఫ్ డిస్టెన్స్ కూడా అదే తీసుకుంటాం. నెక్స్ట్ ఈఎఫ్ డిస్టెన్స్ కూడా అదే తీసుకున్నాం. అప్పుడు ఏమైంది మనకి? అది కూడా ఒక ఈక్విలేటరల్ ట్రయాంగిల్ అయింది. నెక్స్ట్ జాయిన్ ఈఎఫ్, జాయిన్ ఈఎఫ్. ఓకే, నెక్స్ట్ అండ్ ప్రొడ్యూస్ ఇటు జే. ఓకేనా? ఈ టు జే పాయింట్ అనేది మళ్ళీ ఏపీ సారీ ఏ టు జే లైన్ మీద తీసుకోమంటున్నాడు. ప్రొడ్యూస్ ఇటు టు జే సచ్ దట్ ఈ జే ద లైన్ ఏమంటున్నారు? ఈ జే పాయింట్ గా తీసుకుంటాం. అండ్ ఏఈ, ఓకేనా? ఏఈ పాయింట్ అయితే ఎంత డిస్టెన్స్ లో తీసుకున్నామో మనకి ఈ జే పాయింట్ కూడా అంతే డిస్టెన్స్ లో తీసుకుంటాం. చూజ్ ఎనీ పాయింట్ ఐ ఆన్ ఈ జే. ఈజే పాయింట్ మీద ఏమంటున్నాడు? ఎక్కడైనా ఒక పాయింట్ ఐ పాయింట్ అనేది తీసుకోమంటున్నాడు. ఓకేనా? ఐ ఆన్ ఈజే, ఈజే లైన్ మీద ఐ పాయింట్ అనేది తీసుకోమంటున్నాడు. అండ్ అగైన్ కన్స్ట్రక్ట్ ఈక్విలేటరల్ ట్రయాంగిల్ ఐజేకే. ఓకేనా? ఐజేకే పాయింట్ ఈక్విలేటరల్ ట్రయాంగిల్ అనేది తీసుకోమంటున్నాడు. ఓకేనా? ద డైరెక్షన్ కేజే ఈజ్ ఇన్ లైన్ ఆఫ్ ఏబి. ద డైరెక్షన్ కేజే ఈజ్ ఇన్ లైన్ ఆఫ్ ఏబి. ఓకేనా? ఏబి లైన్ మీద మనకి జేకే లైన్ అనేది కూడా అటాచ్ అయింది బిల్డింగ్ కి అనదర్ సైడ్ నా. ఓకేనా? ద లెంత్ ఆఫ్ ద లైన్ బికే. ఓకేనా? మనకి ఇప్పుడు ఏం కావాలా? ఈ ఏజే లైన్ మీద మనకి బికే డిస్టెన్స్ బిల్డింగ్ కి బోత్ సైడ్స్ నా, వన్ సైడ్ ఏమో బి ఉంది, బి పాయింట్ ఉంది, అండ్ అదర్ సైడ్ ఏమో కే పాయింట్ ఉంది. ఈ బి పాయింట్ నుంచి కే పాయింట్ వరకు మనకి ఎంత డిస్టెన్స్ అయితే వచ్చిందో అది మెజర్ చేసుకుంటాం. ఓకేనా? కింద ఫార్ములా చూడండి, కింద ఫార్ములా చూడండి. బికే ఈక్వల్స్ టు ఏజే మైనస్ ఏబి మైనస్ ఏకే సారీ జేకే. ఏమంటున్నాడు? బికే ఈక్వల్స్ టు ఏజే మైనస్ ఏబి మైనస్ కేజే ఈక్వల్స్ టు ఏఈ మైనస్ ఏబి మైనస్ కేజే. ఓకేనా? అది మన ఫార్ములా. ఓకేనా? ఇది ఒక మెథడ్ అమ్మా మనకి, మెథడ్ నెంబర్ 3. అండ్ లాస్ట్ మెథడ్ దీంట్లో అండ్ లాస్ట్ మెథడ్ దీంట్లో మెథడ్ నెంబర్ 4. ఓకేనా? మెథడ్ నెంబర్ 4 చూడండమ్మా. సెలెక్ట్ టూ పాయింట్స్ ఏ అండ్ డి ఆన్ ద చైన్ లైన్ అండ్ సెట్ ఏ లైన్ బిడిసి అట్ ఎనీ యాంగిల్. ఓకేనా? ఏబి ఏడి చైన్ లైన్ అనేది తీసుకోమంటున్నాడు బిల్డింగ్ కి వన్ సైడ్. ఓకేనా? దాన్ని ఏమంటున్నాడు ఆ చైన్ లైన్ ని ఒక ట్రయాంగిల్ ఫార్మేషన్ అనేది ఎలాగా బిడిసి ఒక స్ట్రైట్ లైన్ తీసుకోమంటున్నాడు.
chain line and set a line BDC. Okay, at any angle. ఓకేనా అట్ ఎనీ యాంగిల్ ఎంత యాంగిల్ డిస్టెన్స్ లో అయినా మనకి బిడిసి పాయింట్ అనేది తీసుకోమంటున్నాడు జాయిన్ ఏ అండ్ బి పాయింట్ అనేది జాయిన్ చేయమంటున్నాడు అండ్ ప్రొడ్యూస్ ఇట్ టు ఈ ఓకేనా ఆ ఏబి లైన్ మీద సమ్ డిస్టెన్స్ లో మళ్ళీ ఈ పాయింట్ అనేది తీసుకోమంటున్నాడు ఓకేనా సచ్ దట్ ఏఈ ఈక్వల్స్ టు ఎన్ స్మాల్ ఎన్ ఏ ఈక్వల్స్ టు స్మాల్ ఎన్ గా తీసుకోమంటున్నాడు ఓకేనా నెక్స్ట్ స్మాల్ ఎన్ ఇంటూ ఏబి ఓకే ఫుల్ స్టాప్ సిమిలర్లీ జాయిన్ ఏ అండ్ సి సేమ్ అలాగే పైన ఏబి పాయింట్ అనేది ఎలా తీసుకున్నావు కింద కూడా సేమ్ ఏసి పాయింట్ అనేది సిమిలర్ గా తీసుకోమన్నాడు ఏసి సిమిలర్లీ జాయిన్ ఏ అండ్ సి అండ్ ప్రొడ్యూస్ ఇట్ ఎఫ్ ఓకేనా సేమ్ ఏబి లైన్ మీద ఏ ఈ పాయింట్ బాగా ఎక్స్టెండ్ తీసుకున్నావు ఏసి లైన్ మీద కూడా ఎఫ్ పాయింట్ అనేది తీసుకోమంటున్నాడు ఓకేనా ఎఫ్ సచ్ దట్ ఏఎఫ్ ఈక్వల్స్ టు ఎన్ ఇంటూ ఏసి ఓకే జాయిన్ ఈఎఫ్ జాయిన్ ఈఎఫ్ అండ్ మార్క్ ఏ పాయింట్ జి ఓకేనా ఈఎఫ్ అనేది ఈఎఫ్ పాయింట్ అనేది మనకి ఒక లైన్ డ్రా చేసుకోమంటున్నాడు దాని మీద మనకి బిల్డింగ్ కి అనదర్ సైడ్ జి పాయింట్ అనేది మెన్షన్ అయింది సచ్ దాట్ ఈజీ ఈక్వల్స్ టు ఎన్ ఇంటూ బిడి ఓకేనా ఈజీ ఈక్వల్స్ టు ఎన్ ఇంటూ బిడి సిమిలర్లీ ప్రొడ్యూస్ ఏఈ అండ్ ఏఎఫ్ టు ఐ అండ్ జే ఓకేనా ఏఈ పాయింట్ ఏ నుంచి ఈ పాయింట్ నుంచి మాట్లాక కొంచెం ఎక్స్టెండ్ చేసుకొని మళ్ళీ ఐ పాయింట్ అనేది తీసుకున్నాం నెక్స్ట్ ఏఎఫ్ పాయింట్ మీద ఎక్స్టెండ్ చేసుకొని జే పాయింట్ అనేది తీసుకున్నాం రెస్పెక్టివ్లీ సచ్ దాట్ ఏఐ ఎన్ డాష్ ఏబి ఏఐ ఎన్ డాష్ ఏబి అండ్ ఏజే ఎన్ డాష్ ఏజే ఈక్వల్స్ టు ఎన్ డాష్ ఏసి జాయిన్ ఐజే ఓకే జాయిన్ ఐజే అండ్ మార్క్ కే పాయింట్ ఓకేనా మార్క్ కే పాయింట్ and it such that ik ik equals to n dash bd n dash into bd okay join gk which will be in the line of ad now the obstructed distance dj is given by chudandi figure chudandi kinda diagram chudandi em annadu kinda formula em mention ayindi dj equals to ag minus ad ఓకేనా మనకి డీజే కావాలంటే మనకి డిస్టెన్స్ ఏ డిస్టెన్స్ కావాలి మనకి డి నుంచి జి వరకు ఉన్న డిస్టెన్స్ అంటే మనకి అబ్స్ట్రాకుల్ పాయింట్ బిల్డింగ్ ఉంది కదా ఆ బిల్డింగ్ బోత్ సైడ్స్ నా డి నుంచి జి వరకు ఉన్న డిస్టెన్స్ కావాలి ఆ డిస్టెన్స్ కావాలంటే మైనస్ ఏడి ఓకే బట్ ఏజ్ ఈక్వల్స్ టు ఎన్ ఇంటూ ఏడి ఫార్ములా ఓకే నెక్స్ట్ డీజే ఇంటూ డీజే ఈక్వల్స్ టు ఎన్ ఇంటూ ఏడి మైనస్ ఏడి n into ad minus ad equals to n minus 1 into ad okay formula adi okay namma okay,